안녕하세요. 주아의 글소리지기입니다. 이번 시는 파라북스사에서 발행한 이다 시인의 시집 내가 나를 토닥토닥에 수록된 겨울 이야기 장작불 앞에서 들으시겠습니다. 장작불 앞에서 이다. 장작불 앞에서 손을 내밀고 불을 쪼였습니다. 손이 참 따뜻해졌습니다. 이럴 때 얼른 당신이랑 손을 잡아야 합니다. 나의 따뜻함을 발견하는 일, 그것이 사랑일 겁니다. 나의 너그러움을 찾아보는 일, 그것이 사랑일 겁니다. 나의 희망을 밝게 빛내는 일, 그것이 사랑일 겁니다. 한겨울에도 한가득 봄을 안고 살아가는 일, 그것이 사랑일 겁니다. 어느 날 문득 내게 숨어있는 나를 찾아보는 여유로움이 담긴 시라고 저는 생각했습니다. 당신의 새해에는 그 하루하루가 소중한 시간이 되시고 늘 편안하시기 바랍니다. 감사합니다. 좋아요와 구독은 제게 힘이 되니 부탁드립니다.